Hi, my dear friends. Welcome back once again. Telugu Medicine Review and Health Educational Channel. ఫ్రెండ్స్ మనం ఈ వీడియోలో సాలిటైర్ టాబ్లెట్ల గురించి డిస్కషన్ చేద్దాం ఫ్రెండ్ ఫుల్ యూజ్ చేద్దాం. అంటే దీని యూస్ ఏంటి, ఉపయోగాలు ఏంటి, అలాగే దీని డోస్ ఏంటి, సైడ్ ఎఫెక్ట్ ఏంటి అనే దాని గురించి మనం క్లియర్గా డిస్కషన్ చేద్దాం ఫ్రెండ్ ఫుల్ యూజ్ చేద్దాం. సో ఫ్రెండ్స్ మనం రివ్యూ స్టార్ట్ చేసే ముందు నేను మీ అందరు చేసే రిక్వెస్ట్ ఏంటంటే మీరు ఇంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుంటే దయచేసి సబ్స్క్రైబ్ చేసుకోండి, అలాగే బెల్ ఐకన్ని కూడా యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. మెడిసిన్కి సంబంధించి హెల్త్కి సంబంధించి మన ఛానల్ వచ్చేటువంటి వీడియోస్ మిస్ కాకుండా చూడడం కోసం. సో ఫ్రెండ్స్ ఇంకా ఈ సోలిటైర్ టాబ్లెట్ల ప్రైస్ గురించి ధర గురించి మాట్లాడితే ఇది 75 రూపీస్ అండి దీని ప్రైస్. ఇందులో 10 టాబ్లెట్స్ ఉంటాయి. దీని సెల్ఫ్ లైఫ్ వచ్చేసి 23 మంత్స్ ఉంటుంది. దీన్ని మార్కెటింగ్ చేసే కంపెనీ వచ్చేసి బ్లూ క్రాస్ ల్యాబొరేటరీస్లో దీన్ని మార్కెటింగ్ చేస్తారండి. ఇందులో వచ్చేసి మౌంటైన్ కా సోడియం 10 mg యూజ్ చేశారు, ల్యూసిట్రిజిన్ 5 mg యూజ్ చేశారు ఫ్రెండ్స్. ఇది మీకు ఆఫ్లైన్లో దొరుకుతుంది, ఆన్లైన్లో కూడా దొరుకుతుంది చాలా ఈజీగా. సో ఫ్రెండ్స్ ఇది ఒక బేసిక్ పరిచయము. ఇంకా ఈ సోలిటైర్ టాబ్లెట్ల యూజ్ గురించి, ఉపయోగాల గురించి మనం మాట్లాడుకుంటే ఈ సోలిటైర్ టాబ్లెట్ని చాలా ఎక్కువగా డస్ట్ కారణంగా, అంటే దుమ్ము ధూళి కారణంగా వచ్చేటువంటి తుమ్ములు ఏవైతే ఉన్నాయో, స్నీజింగ్ ఏదైతే ఉందో, సో ఫ్రెండ్స్ ఆ తుమ్ముల సమస్యను నివారించడానికి దీన్ని చాలా ఎక్కువ యూజ్ చేస్తుంటారండి. తుమ్ములతో పాటు ఇంకా ఏమైనా అలర్జీ కారణంగా ముక్కులోంచి నీళ్లు కారడం, కళ్ళలోంచి నీళ్లు కారడం, కళ్ళల్లో మంటగా ఉండడం, కళ్ళల్లో వచ్చేసి రెడ్నెస్ రావడం లాంటి సమస్యల్ని తగ్గడానికి కూడా దీన్ని యూజ్ చేస్తారు ఫ్రెండ్స్. దాంతోపాటు సిజనల్ అలర్జీస్, అంటే మామూలుగా వచ్చేటువంటి దగ్గు పర్షానికి కూడా దీన్ని యూజ్ చేయొచ్చు. అలాగే అలర్జీ కారణంగా వచ్చేటువంటి దురద కానివ్వండి, దద్దుర్లు కానివ్వండి, అలర్జీ కారణంగా వచ్చేటువంటి వాపు కానివ్వండి, సో ఫ్రెండ్స్ ఈ సమస్యల్ని అన్నింటిని కూడా తగ్గించడానికి దీన్ని యూజ్ చేయొచ్చు ఫ్రెండ్స్. దాంతోపాటు అస్తమా వ్యాధిలో కూడా దీన్ని డాక్టర్లు రికమెండ్ చేస్తారండి. అస్తమా అది లాంగ్ టైం అయినా కానివ్వండి, షార్ట్ టైం అయినా కానివ్వండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇది అస్తమా వ్యాధిలో కూడా దీన్ని యూజ్ చేస్తారు. సింపుల్గా చెప్పాలంటే డస్ట్ అలర్జీ కారణంగా, దుమ్మిధూళి కారణంగా వచ్చేటువంటి తుమ్ములు కానివ్వండి, దగ్గు పర్షం కానివ్వండి, అలాగే కళ్ళ నుంచి ముక్కుల నుంచి నీళ్లు కారడం, కళ్ళు కళ్ళల్లో మంటగా ఉండడం, కళ్ళు ఎర్రబడడం, అలాగే దాంతోపాటు దురద, దద్దుర్లు, వాపు, అస్తమా, అలర్జీ లాంటి సమస్యలను తగ్గడానికి దీన్ని చాలా ఎక్కువ యూజ్ చేస్తుంటారు ఫ్రెండ్స్. ఆ విషయంలో ఇది మంచి టాబ్లెట్ అని చెప్పుకోవచ్చు మనం. సో ఫ్రెండ్స్ ఇంకా దీని డోస్ గురించి మాట్లాడితే దీన్ని డైలీ 2 టాబ్లెట్స్ యూజ్ చేయొచ్చండి. ఉదయం రాత్రి యూజ్ చేయొచ్చు, తిన్న తర్వాత యూజ్ చేయాలి. పెద్దలకైతే ఒక టాబ్లెట్, పిల్లలకైతే హాఫ్ టాబ్లెట్ దీన్ని ఇవ్వచ్చండి. ఇది దీని కామన్ డోసు ఫ్రెండ్స్. ఇంకా దీని సైడ్ ఎఫెక్ట్ గురించి మనం మాట్లాడుకుంటే సైడ్ ఎఫెక్ట్ అంటే పెద్దగా ఏమి ఉండకపోవచ్చు అండి. చాలా రేర్గా ఈ టాబ్లెట్ తీసుకున్న తర్వాత కొద్దిమందికి వచ్చేసి పొత్తి కడుపులో నొప్పి ఉండడం, తలనొప్పిగా ఉండడం, ఒకసారి వాంతులు అవ్వడం, ఒకసారి విరోచనాలు అవ్వడం, అలాగే ఆయాసంగా ఉండడం, సరైన నిద్ర రాకపోవడం, మత్తుగా ఉండడం, మైకంగా ఉండడం, ఇటువంటి కొన్ని సైడ్ ఎఫెక్ట్ ఉంటే ఉండొచ్చండి ఫ్రెండ్స్. ఒకవేళ మీరు దీన్ని యూజ్ చేయడం ఆపేస్తే ఆ సైడ్ ఎఫెక్ట్ కూడా ఆటోమేటిక్గా మీకు తగ్గిపోతాయి, లేదంటే మీరు డాక్టర్ని కూడా కన్సల్ట్ కావచ్చు. సో ఫ్రెండ్స్ ఈ సోలిటైర్ టాబ్లెట్ గురించి పూర్తి సమాచారం ఇది. ఇంకా ఫైనల్గా నేను చేసే రిక్వెస్ట్ ఏంటంటే ఒకవేళ మీకు నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్, సీ యూ, టేక్ కేర్, థ్యాంక్స్ ఫర్ వాచింగ్.